학교 앞 정류장을 치면 작은 횡단보도를 건나면 오른쪽 골목이 보이지 그 길로 쭉 들어가 봐 살짝 젖어있는 길 위로 조금 가벼워진 발걸음 유일 아침 맑은 공기가 많은 것을 새롭게 할 겁니다 하나 둘 셋 넷 씩씩하게 밝게 더 경쾌하게 둘 둘 셋 넷 튼튼하게 아주 조금 더 기운차게 널 따라오는 시원한 바람 길가에 가득한 아가씨야 아무도 돌보지 않지만 될 수 있어